హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ షార్ట్ వీడియో ఏంటి అంటే స్మాల్ బిజినెస్ చేసే వాళ్ళకి యూజ్ అవుతుందని పోస్ట్ చేశాను. చూసారుగా, అంతా ఇంత కాదండి, చాలా స్మాల్ అంటే స్మాల్ బిజినెస్ నాది. జస్ట్ 1200తో స్టార్ట్ చేశాను. ఇంత ఇంత పెరుగుతూ వస్తుంది. ప్లీజ్ సపోర్ట్ మై స్మాల్ బిజినెస్. మీరు కూడా బిజినెస్ చేయడానికి మనీ లేవు అని ఇబ్బంది పడాల్సిన అవసరం లేదు. మన దగ్గర ఎంత ఉంటే అంత మనీతో స్టార్ట్ చేయడం బెటర్. చేయాలని గట్టి పట్టుదలతో చేస్తే ఏ బిజినెస్ అయితే ఏదైనా వర్కౌట్ అవుతుంది అని నా ఒపీనియన్. మీ ఒపీనియన్ కమెంట్లో చెప్పండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.